হৃদয় উজাড় করে আমি ভালোবাসি তোমায়। সাথে সাথে যেটা উদ্দেশ্য করিয়া কইছেন, কই যাও, আল্লাহর হুকুমে কই যায়, জুরে কই সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, এই কারণে জীবন চলার পথে প্রত্যেকটা ক্ষেত্রে মনে রাখতে অইব, আমি মানষর লগে যে কাজ করিয়ার, ই কাজটা আমি আল্লাহরে খুশি করার লাগি করিয়ার, না মানুষ খুশি করার লাগি করিয়ার? আমি সংসার জীবনে যেখান করিয়ার, আল্লাহ খুশি করার লাগি করিয়ার, না মানুষ খুশি করার লাগি করিয়ার? আমি যে মানুষর পেছনে প্রতারণা করিয়া কিছু খাইতাম, সত্যি যদি আমি আল্লাহর গোলাম নবীর উম্মত অইয়া থাকি, তাইলে আমার বিশ্বাস রাখতাম অইব, এই প্রতারণার হিসাব একদিন আল্লাহর কাছে দেওয়া লাগবে না লাগতো না? অতটা লাগবো নি? আমি যদি মুসলমান অইয়া থাকি, নবীর উম্মত অইয়া থাকি, তাইলে আমার চউখটুকু ছাড়তে সময় আমি খেয়াল করি ছাড়তাম অইব, ই যেখান আমি চউখ ছাড়লাম, অর্থাৎ যেবাদি আমি চাইলাম, ই চাওয়াটা আল্লাহর কামে অইল না গুনার কামে চাইলাম? ই চউখগুন আজকে আমার পক্ষে আমার কথা হুনের, একদিন ই চউখগুন আমার বিরুদ্ধে যাইব না যাইব না? মাতউক্কা, যাইব নি? আমার আত আমার পক্ষে আছে আজকে, দুই দিন বাদে আমার বিপক্ষে যাইব না যাইতো না? اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون. এই আতে, এই পায়ে আমার পক্ষে বিপক্ষে সাক্ষী দিব আমি কিতা করছি না করছি। এই কারণে আল্লাহর ভয় আমরার অন্তরে জাগা দেওয়ার দরকার আছে নি না নাই? জুরে কউক্কা, আছে নি না নাই? আল্লাহর ভয় যদি মানুষর ভিতরে থাকে, তে মানুষে হারাম খাইতে পারে নি? মাতো। হারাম খাইতে পারে তো? আমরার দেশে ইলা অফিসার আছে, লম্বা দাড়িআলা, নাভি গেছে কি দাড়ি। জোহরর টাইমে বেটা ভাই লইয়া গেছে, গিয়া কয়, "স্যার, অগুতা সিগনেচার করি রাখবা।" বেটা ভাই লাগাই যাইয়া কয়, "যেটা দিবা তাড়াতাড়ি দিলাও, নমাজর টাইম অই গেছে।" বুঝছইন না? বুঝছইন না? ফাইল আতাইয়া দাড়িআলা বেটা, ফাইল ওখানে উলট পালট করিয়া কয়, "যেটা দিবা, তাড়াতাড়ি দিবা, নমাজর টাইম অই গেছে, নমাজো যাইতা।" কত বড় নমাজি বুঝরা তো। যেটা দিবার কিতা দিত? বলে, "ইনো হিসাবর বারে একটা আছে, এইটা দেওয়া লাগে।" অন্তত পক্ষে ফাইলর ভিতরে ছোট হোক আর মাইজো হোক আর বড় বান্ডিল একটা, মাতইন না দেখি আপনারা। রাখবেন না, থাকতো না? বলে, "না, ইটা দিতাম না স্যার, আপনে তো নমাজি আল্লাহ।" এই, ঠিক আছে, এইসব চলবে না আমার এখানে, যা চলে। তিন চাইরবার কইছে, "যেটা দিলা, দিলা।" কেউ একটা উঠে কয়, "স্যার, ফাইলই দিলাইছি তো। ও যেটা কাগজ সাদা দিলাইছি।" "না, না, আর যেটা দিবার দিলা।" ঠিক আছে, আর মাতছে না। কয়েক মিনিট বাদে দারোয়ানি আইয়া ডাকতে নিয়ে বলে, "দিলাম।" স্যারে কিতা কইছে? বলে, "স্যারে খালি কইন যেটা দিবার দিলা।" বলে, "বুঝছো না নি? স্যারে কইছে, টেকা 50,000 দিলা কইছে, ওগুন তাড়াতাড়ি দিলাইছে। আর নাইলে কিয়ামত পর্যন্ত ই টেবিল তনে ফাইল দিবার থাকবে।" দাঁড়িয়ে নমাজে হাসাওয়ার অবস্থা নেই, ভিতরে আল্লাহর ডর আছে নি? মাততাম না। এই যুবক বন্ধু, আজকে মোবাইলটা আমারে পাগল করছে। দুঃখর সহিত কওয়া লাগে, আজকে সমাজর 100-র মাঝে 99.5টা যুবকর চরিত্র নষ্ট করতে আছে। মোবাইলে চরিত্র নষ্ট করে নি? জুরে মাতউক্কা, করে নি? করে নি? আজকে আধুনিক সভ্যতায় আমরা যত আগাইছি, আগের আমরা বিয়া শাদী অইতো, ময় মুরব্বি মাতিয়া বিয়া শাদী অইতো। ইদানিং বেশিরভাগ বিয়া শাদী হে আর তাই। হে আর তাই, হ্যালো হাই। কয়েকদিন বাদে বিয়া দিলাম ভাই। কি মিলাইছে? কউক্কা, ইটা আমরার সমাজে চলে নি? আজকে কোন বায়দি যাইতা? আজকে আপনার সংসারর মাঝে আগুন, সমাজর মাঝে আগুন, দেশর মাঝে আগুন, দুনিয়ার মাঝে আগুন। এর পিছনে কারণ কিতা? একটাই কারণ, আজকে যে সেক্টরো যাইবা, ই সেক্টরো দেখা যায় যেইন বনো আছইন, যেইন বউয়া আছইন, অফিসার অউক্কা, আর নেতা অউক্কা, যেতাউ অউক্কা, যেইন আছইন, এইন দেখা যায় তান সেক্টরটারে তাইন হারামে মিলাইয়া, হালালর লগে হারাম মিলাইয়া, আল্লার দরবার ভিতরে তনে হরাইয়া, দুনিয়াবি আইছে, টেকার যে কত বড় কথা, অউ চিন্তা ব্যস্ত অইতে অইতে অইতে, কিতা খাইরা, গরুর গোস্ত খাইরা, না শুয়রর গোস্ত খাইরা, কুত্তার গোস্ত খাইরা, না বিলাইর গোস্ত খাইরা, কিতা ঠিকানিত নাই, যা পাইমু দিলা চাচা। চাচা করি কও, ঠিক না, ঠিক না? আল্লার ডর যদি ভিতরে থাকতো, তাইলে এই সমাজটা এইভাবে চলতো। আমার ভাই অকল, বিশেষ করি যুবক বন্ধু অকলর কাছে আমার দুয়াতে অনুরোধ, হ্যাঁ যুবক বন্ধু, এই জোয়ানি আইজ আছে, কাইল এই জোয়ানি আর থাকবো নি? মাতরা না? অউ যে মুরব্বি দেখরা, এই সারা জীবন ওলা মুরব্বি আছলা না? অউ যে মুরব্বি দেখরা, এরা সারা জীবন মুরব্বি আছলা, আপনারা সারা জীবন মুরব্বি আছলা? একদিন আপনারা জোয়ান আছলা না? কিতা কথা? না, না, একদিন জোয়ান আছলা না? হায়। কালের তরঙ্গ বহে, এ রত্ন ভাসিয়া গেলে ফিরে না। ভাইরে, জীবন যখন যাইবোগি, আর কুনুদিন জীবন ফিরিয়া, মাতইন না কেনে? আইবো নি? কচু পাতার পানি যৌবন বাতাস। এক মাস যদি বৃষ্টি অয়, এক মাস বৃষ্টি অওয়ার বাদে 1 মিনিট বাদে যদি গিয়া কচু পাতার বাড়ি চাই, লাগবো তার জীবনে কুনুদিন পানি দেখছে না। ঠিক না, ঠিক না? এ যুবক বন্ধু, আজকের এই জোয়ানি থাকতো না, আজকের এই যৌবন থাকতো না। আজকে কিতা দিয়া এত বাহাদুরি করো? কোন জিনিস দিয়া এত ক্ষমতা দেখাও? আমরার লাখান বউত জোয়ান অকল আজকে কবরো গেছইন গিয়া, খালি গেছইন না, বরং এত দুর্বল অইছইন আজকে, তান তানর কয়বার উপরে হিয়ালে পেশাব করে, মেকুরে পায়খানা করে, কুকুরে পেশাব করে, গরু ছাগলে ঘাস খায়। কয়বর তনে দূর সে কইয়া কাদাইবার শক্তি তান তানর মাতইন না? আছে নি? ইত্যাদি বাহাদুরি। রুকানা, মক্কার সবচেয়ে বড় পয়লওয়ান আছিল রুকানা। 100 জন মানষরে কইতো যে, আমি পাও থইলাম, দেখি আমারে টানিয়া হরাইছে। 100টা মানুষে তার পাও হরাইতে পারতো না। এত শক্তিশালী আছিল। মাত বুঝো নি? সাবধান, বাঘর দুধ খাইয়া যদি বড় অইছে, কত শক্তি আছে। 200 বছরে চ্যালেঞ্জ করিয়া, আল্লার লগে চ্যালেঞ্জ করিয়া বেহেশত বানাইছে। দুনিয়াত রইছইন না গেছইন? মাতরা না? রইছইন না গেছইন গি? ফেরাউন সারা পৃথিবীর বাদশা আছলা, রইছইন নি? নুজহাতুল মাজালিসে আল্লামা ইয়াফেয়ী কইন, এক বেটা আছিল দুনিয়াত 1600 বছরর বাদশা, আদ জাতির বাদশা আছিল, 12,000 বিয়াও করছে। 12,000 বেটিরে বিয়া করছে, মনে করেন যেটা হয়েছে বেটা। আর এমনে খালি নাম লাগাইয়া সংখ্যা বাড়াইছে না, 12,000 বউর গর্তনে 13,000 সন্তান পাইছে। কিতা মনে করো চাচা, সারা জগন্নাথপুর যদি তার গুণ নিয়া খাওয়া হয়, আর লাগে কি? বিশ্বরোগ দুনিয়াত রইছে নি না যাওয়া লাগছে? যাওয়া লাগছে নি? যাইতে সময় কেমন লইয়া গেছে? হ্যাঁ? একটা আল্লামা বুস্তানুল আরিফিনের মাঝে ফকিহ আবুল লাইস সমরকন্দি রহমতুল্লাহ আলাইহি বলেন, পৃথিবীর বাদশার মাঝে এক বাদশা আছলা, গোটা জগতর বাদশাহী চালাইছইন, বাদশা জুলকারনাইন শাহ সিকন্দর। দুনিয়াত চলে যাইবার আগে বাদশাইন্তরে কইছলা, আমার কাফনর, আমার আতকালাইন্তরে তুমরা কাফনর ভাড়া। জিকাইছলা, বাবা, কিতার লাগি? বলে, মানষে যখন তুমরারে জিকাইবো যে তুমরা বাদশার আতরে ভাড়া রাখলা, কারণ কিতা? জুয়াব দিও, দুনিয়াত তো কিচ্ছু লইয়া যাইবার কুনু ক্ষমতা নাই। যদি যাইতো, লইয়া যাওয়া যদি যাইতো, তাইলে আমি বাদশা জুলকারনাইন, যারে আল্লায় পৃথিবীর বাদশা বানাইছলা, সূর্য যে জাগা তনে উঠে, যে জাগা তনে ডুবে, সারা পৃথিবীর জমিন যে বাদশা জুলকারনাইনে দুইবার সফর করছে। এত বড় বাদশা। আত খালি লইয়া রওয়ানা দিলা। কইলা, মানষে জিকাইলেও কথা জুয়াব দিও। দুনিয়াত তনে যদি কিচ্ছু লইয়া যাওয়া যাইতো, তাইলে আমি বাদশা জুলকারনাইন আইজ খালি আতে কবরর দিকে রওয়ানা দিলাম। এর বাদেও কি আমরা মাথা দিকে ঢুকাইতাম না? আমরা জোয়ানি একদিন শেষ অইবো না? আর যুবক বন্ধু অকল, আমরা জীবন একদিন শেষ অইবো নি? মাতউক্কা, অইবো নি? অইবো তো? যে আমি আজকে কোন পথে পাগল অইলাম, কোন রঙে রঙিন অইলাম আজকে? আজকে নবী কই, আজকে আল্লাহ কই, নবীর আদর্শ কই, আল্লাহর হুকুম কই, কোনো বায়দি আমরার খেয়াল নাই। আমরা নিজর মন যেবায় দিছে, আর বায়।